އިލްޔާސް ހުރީ. ދެފުށް ކެހެރިންނަކީ ކާއެއްޗެކޭ؟ މީނަ އެ ދެން އަނެއް ޑަބަލް ޓެޕް ގަނޑު ނައްޓާލަން މި ހިފާލީ. ކިހިނެއް ވާނީ؟ މި ދިމާ އެންމެ ރީތި ދޯ؟ މި ކަންނޭނގެ އިދާރާއަކީ.